bhaṇḍārī. Namo namaḥ Om namo bhaṇḍārī. Namo namaḥ. Sādhu, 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 sādhu. Namo tassa bhagavato arahato sammāsambuddhassa. Oṃ aṭṭhavīsīnamasūtra kañcippañjaro saṃvinimināsanāya devaratanaṃ sūtro nūnpiṭakantara mahabala sīdhanta dalada podgul dorahara වැඩිය. මේ විනය කපලා තෝඳුලී රහි බුදුරැස් මාලා කතින් ගාථා 500 ලක් වූ මිගිලේ කිල පිපිරේ ගිනි වැදී ඵලයන්ති හින්දු පොක්. ඕම් නමෝ අටවිසි තේයනි උඹේ තේයනි උන් ගාථා 500 පොත්ගුල් සතරේ රන් දොර ඇරී බුදුරැස් පිපිරී ගියා අනුභාවයෙන් ආඥාවෙන් දිය ගොඩ මඩ තල ජල තල ගාථා හිරලක් වුන්. කැපි කැපි කැඩි කැඩි ගිනි වැදී ඵලයන්ති හින්දු පොක්. Namo tassa bhagavato arahato sammāsambuddhassa. Sutena sabbadhammam aṭṭhānāṭṭhiyaṃ imaṃ buddhagāthāyaṃ bhavissati. සතර සම්මා සම්බුදු පරිත්‍යානුභාවයෙන් සතර කෝටියක් බුදුන්ගේ පොත්ගුල් දොර හැරී කාසමුරුන්ගේ ආනුභාවයෙන් ආඥාවෙන් යාන්ත්‍ර මන්ත්‍ර බන්ධන ගාථා අටකොන සෝස්කොන ගාථා යාන්ත්‍ර මන්ත්‍ර ඇනුම් 500 900 තුන් පිටක ධම්ම ගාථා බාට කපාලා ජේතනං හඬ බලා ඵලයන්ති හින්දු පොක්. Asmiṃ dasse jena sarvabhaya vināsanaṃ sarvabhaya vināsatu iti bandhana desanaṃ yaksa bhūta pisa ātmagā dosa namatthu te buddharājā sarva dosa vināsanaṃ. Sādhu sādhu. Namo tassa bhagavato arahato sammāsambuddhassa. භූමි දෝසත් සන්ත පුරුෂත්තා කාය පුරුෂත්තා කාය දේව එන්නා වූ සත්තා කාය දේව වැඩ කරගෙන යන තැන් වල එන්නා වූ භූමි දෝසත් තියෙනවා පුතේ. මෝන්තර පොඩි අහුල වංජර පුරුෂත්තා පුරුෂත්තයි. සතේජ බුද්ධෝ ජෝග වයිසී පාරිම් බල බුත්තේ ජලන්තර උත්තමානෝ මාතේ ජලන්තරේ උත්තමන් දහ වාන්දකයේන බික්ඛු මහතේරං සයනේ බන්ධනි ස්වාසනයි සලෝ බුද්ධාමේන ධම්මානුභවතෝ යාන්ත්‍ර මන්තරක්ඛත්තා විනාසනං බුද්ධානුභවතෝ මුනින්දෝ දිනං බුද්ධමාසේන සහිජ්ජති දස කෝටි සහස්සානි සර්ව බන්ධන දේශනං පාපිතේ ගුණං හෝති සවිස්සති උත්තමානි දයාති සංසාරා සයානෝ ආසායස්සානි උත්තමං ගුණ පුද්ගලෝ වසති යේන සබ්බේ සබ්බ සිද්ධි භවಂತಿ අතින් දසේ ජේන සර්වභය විනාශනං සර්වභය විනාශනං බන්ධන දේශනං යක්ෂ භූත පීසාත්මකා දෝෂ නමත්තු තේ බුද්ධ රාජා සර්ව දෝෂ විනාශනං. සාධු සාධු. ඉන්ද්‍ර පුත්‍රෝ කුල වජිර පුත්‍රෝ මුලා වජිර වරසත්ත මුලා වරසත්තරා කාය මුලා හමු වරසත්ත වරසත්තා කාය නමස්කාර. නානා වජිර හම්බුඩ රෝලේ මුලා වජිර වරසත්ත මුලා වජිර වරසත්ත මුලා වරසත්තා කාය දේව කකුලේ දිග ලං කරන් පුතේ. Nānā mañjara hambuṭo bulo huñjabhuṭo sattākāyade. Oṃ aṭṭhavīsati nama sūtraggañjina pañjaro sabbavighnavināsanāya devaratana sūtro nona piṭakantara mahabala sīdanta dalada buddha kula dora hewri mipula palato unduli hewri rasmala kaliṅga tāpaṃ sīvala kumi kile kile viviti kinivati palayanti indupo. Oṃ namo aṭṭhavīsati aniyuṃ pite aniyuṃ gātāpaṃ sī buddha kula satare nandura hewri indra pipili kiyānubhāveṃ ājñāveṃ. Diya goḍḍa maḍḍa tala jala tala gātā yura kum kæpi kæpi kæḍi kæḍi viviti viviti kinivati palayanti indupo. Namo tassa bhagavato arahato sammāsambuddhassa. Tena sabbadhammaṭṭhānā ṭhiyaṃ imaṃ buddhagāthāyaṃ bhavissati. Satta sammāsambuddhapaṭiccānubhāveṃ sattakoṭiya buddhuṅge buddhakula dora hewri kāsorunge ānubhāveṃ ājñāveṃ. Yantra mantra bandhana gāthā tamana sospana gāthā yantra mantra anupaṃ sīye pirite dhamma sīye tuṃ piṭaka dhamma gāthā vāhana kapālā jetanā hana balā palayanti indupo. Asmiṃ dasse jena sarvabhaya vināsanaṃ sarvabhaya vināsanaṃ sudurvanda desanaṃ yaksa bhūta pisa ātmagā dosa namatthu te buddharājā sarvadosa vināsanaṃ. Sādhu sādhu sādhu. දැන් තමයි පුතේ කැපුණේ. Sādhu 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 sādhu. Tuṃ holo turaha putiyānaṃ vaṃseke guṇānubhāveṃ garuwāge saruwāge tiṇṇā uvasvā kaṭavā hovā vina bandhana siyaluma dosa andhakāraval adhima duru vevā pā vevā nivāna vevā sataksāntiyak mudā vevā. Sādhu sādhu. Satvesi buddho diyo vayasi bāliṃ balutte jalantare uttamaṃ anomate jalantare uttamaṃ dahābhāṇadakayena bhikkhumātheraṃ sayane vandanīsvā saraṃ isi lokabuddhānubhāvena dhammānubhāvato yantra mantra rakkhattā vināsanaṃ buddhānubhāvato munindo tinaṃ uddhamāsena saijjhati. Dasakoṭisahassāni sarvabandhana tesaṃ pāramite guṇaṃ hoti yo savissati uttamanikāyati saṃsārasāyano asahassāni uttamanuguṇapuggalo asīti yena sabbepi sabbasiddhi bhavanti. Asmiṃ dasse jena sarvabhaya vināsanaṃ sarvabhaya vināsanaṃ sudurvabandhana desanaṃ yaksa bhūta pisa ātmagā dosa namatthu te buddharājā sarvadosa vināsanaṃ. Sādhu sādhu. Oṃ kaṭṭha puṭṭha puriya puriya hamla kañjara hariya hamla sindhu puriya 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 satta. කොන්දේ අමාරුවක් තියෙන අය පුතේ නැත්නම්. ඉඳලා අනිත් පැත්තට යමු දේ. ඉඳලා පුජා හුලා වජ්‍ර පුර සත්ත පුර හුලා වංජන අනිත් පැත්තට යමු දේ. නානා මංජර හම් කුඩ රෝපුල හිජ රුඩ සත්තා කාය දේ. ඕං අටවිසි නම සූත්‍ර ගංජිර පංජිර ඕ සව්වින විනාශනාය දේව රතන සූත්‍රෝ සූත්‍රෝ ඕං පිටකාන්තර මහබල සීතාන්ත දළදා පොත් කුල් දොර හැරි කපලා තෝඳුලි හැරි දුරස් මාලා කලින්ගා තාපංසී. හිරවල කුමි කිලි කිල විවර විවර කිනි වැදී පලයන්ති ඉන්දු. ඕං නමෝ අටවිසි තේ අනින් පිතේ අනින් ගාථා 500 පොත් කුල් සතරේ නඳුර හැරි දුර පිපී කියා අනුභාවයෙන් ආඥාවෙන් දිය ගොඩ මඩ තල ජල තල ගාථා හිරවක් කැපි කැපි කැඩි කැඩි පිපිරි පිපිරි ගිනි වැදී පලයන්ති ඉන්දු. ඕං නමෝ අටවිසි තේ අනින් පිතේ අනින් ගාථා 500 පොත් කුල් සතරේ නඳුර හැරි දුර පිපී කියා අනුභාවයෙන් ආඥාවෙන් දිය ගොඩ මඩ තල ජල තල ගාථා හිරවක් කැපි කැපි කැඩි කැඩි පිපිරි පිපිරි ගිනි වැදී පලයන්ති ඉන්දු. සාධු සාධු. සුචිතේන සබ්බ ධම්මාඨානාಖ್යං මං බුද්ධ ගාථායන භවිස්සති. සතර සම්මා සම්බුද්ධ පරිත්‍යානුභාවයෙන් සරකෝටිය බුදුන්ගේ පොත් කුල් දුර හැඩිය කාසිමුරුන්ගේ ආනුභාවයෙන් ආඥාවෙන් යන්ත්‍ර මන්ත්‍ර වන්දන ගාථා කපන සෝස්කෝන ගාථා යන්ත්‍ර මන්ත්‍ර ඇනුම් 500 පිරිතේ 900 තුන් පිටක ධම්ම ගාථා බාඩ කපාලා චේතනං හඬ බලා පලයන් තේන්දු. පොවසින් දාසේ චේන සර්වය විනාශනං සර්වය විනාශතු. ඉරවන්දර දේශනා යක්ෂ භූත පිසාච ආත්මගා දෝෂ නමත්තු තේ බුද්ධ රාජා සර්ව දෝෂ විනාශනං. සාධු සාධු. සාධු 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 සාධු. දොහෝ මහා සෝංකාරි අම්මේ මහා ගම්භාර සිද්ධ සූර්යං දුතාං වාසේ ගුණානුභාවයෙන් උතුම් ඕ මහා භණ්ඩාර දේ හාමුදුරුවනේ දරුවාගේ තියෙනා වූ සියලු දොස් අන්ධකාර දුරු කර සිත සාන්ති උදා කරමි. දරුවා කරන කියන රැකී රක්ෂා දියුණුවෙන් දියුණුවට පත් කර දෙන සේක්වා. ඕම් යක්ෂ ප්‍රණිදාම් පුරිය හෝ ප්‍රිය මුඩෝ සත්තා කාය දේව යක්ෂ වා ප්‍රේත වා කන්දර සත්තා සියලු දෝෂ වා කන්දර හෝ පුතුරුම් වංචිර පුතාම සත්තා රාම සත්තා කාය දේව. ඕ නෝ නෝ රවජ ආවුර රවජ උරු සත්තා කාය දේව සියලු දෝෂං කන්දර හම් පුරු අම්පුරු වංචිර පුරු සත්තා දේව ආරක්ෂා වා කන්දර හුරු සත්තා දරුව ආරක්ෂා කරගෙන ඉල්ලෙර පුජෝ පුරෝ පුතෝ මුළු හොංචිර සත්තා කාය දේව මහා භණ්ඩාර දේවතාන් වහන්සේ නමස්කාර කරගෙන සත්‍ය සත්තා සියලු දෝෂ වා ඉද පුතුෝ පුජෝ මුළු වංචිර පුරු සත්තා කාය දේව සත්තා කාය දේව මේ දරුවාගේ සියලු දෝෂ ඉවරයි පුතේ. ඉන්ද්‍ර පුරා පුරා ඉන්ද්‍ර පුරා සත්තා සත්තා යම් මෝරන් අහුදෝ මෝ සත්‍ර රාහු සත්නා කාය මාත්‍රා සම්‍ය සම්පියනවසු අනුභව කරන සත්තා කාය. නමෝ තස්ස භගවතු වරහතෝ සම්මා සම්බුද්දස්ස. නමෝ තස්ස භගවතු වරහතෝ සම්මා සම්බුද්දස්ස. සාධු සාධු සාධු. උතුම් මහා විෂ්ණු දිව්‍ය ධුනේ යහනට වඩින්නේ. මෙම දරුවාගේ සර්වාංගයේ තියෙන සියලු දෝෂද දුරු කර දෙන්නේ. මේ දරුවා කරන කියන රැකී රක්ෂා දියුණු කර දෙන්නේ. මේ දරුවාව බාරයි මහා විෂ්ණු දෙවිඳුනි දරුවව රැක දෙන්නේ. සාදු සාදු. පතිනියම්මේ දරුවගේ සරුවේ තියන සියලු දෝෂද දුරු කර දෙන්නේ උතුම් පතිනියම්මා දරුවන්ව ආරක්ෂා කර දෙන්නේ. ශරීරගත තියන සියලු ලෙඩ රෝගද දුරු කර දෙන්නේ උතුම් පතිනියම්මගේ දිව මාලිගය බැබලන්නේ උතුම් පතිනියම්මා බුදු වන්නේ. උතුම් බණ්ඩාර දෙවිඳුනේ දරුවාගේ ශරීරයට ගන්නා යක්ෂ ප්‍රේත වින බන්ධන සියලු දෝෂද දුරු කර දෙන්නේ උතුම් බණ්ඩාර දෙවිඳුන් බුදු වන්නේ. සාදු සාදු සාදු. දරුවගේ තියෙන සියලු දෝෂ අදිමුදු වේවා, පහ වේවා, නිවාර වේවා. සිරක් ශාන්තියක් මුදා වේවා.